8월 8일 목요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 이에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 요한 1서 3장 2절 말씀입니다. 제가 읽겠습니다. 사랑하는 자들아, 우리가 지금은 하나님의 자녀라. 장래에 어떻게 될지는 아직 나타나지 아니하였으나 그가 나타나신다면 우리가 그와 같을 줄을 아는 것은 그의 참모습 그대로 볼 것이기 때문이다. 우리는 아이입니다. 아이는 자라나서 어른이 됩니다. 현재의 우리 모습은 보이죠. 우리는 하나님의 자녀인 것이 분명합니다. 그러나 장차 미래의 모습은 아직 우리 눈에 보이지 않습니다. 그러나 우리는 목표를 합니다. 우리는 그리스도와 같이 되는 것입니다. 바울은 그것을 에베소서에서 이렇게 말했습니다. 온전한 사람을 이루어 그리스도의 장성한 분량이 충만한 데까지 이르리니 라고 표현했습니다. 우리는 쇠하지 않습니다. 우리는 붕괴되지 않습니다. 우리는 과정 중에 있습니다. 오늘 우리는 그분과 같이 된다라는 제목으로 함께 묵상을 나누었습니다. 이것을 신학적 용어로 성화해가는 과정이라고 하는데요. 그리스도인은 예수님 안에서 거듭나고 하나님의 자녀가 되는 은혜를 입은 이후에 이 땅에서 살아가는 이 여정은 성화, 우리가 거룩하게 되어지는 과정, 여정이라고 이야기합니다. 우리는 여전히 영적으로 아이일 수 있습니다. 그러나 그 아이는 분명히 성장하게 되어져 있고 키가 자라고 정신도 자라고 그의 마음과 경험과 몸도 조금씩 조금씩 커져서 어른이 됩니다. 여러분은 여러분의 신앙생활과 여러분의 영적 삶은 아이입니까? 혹은 청소년입니까? 어른입니까? 청년입니까? 중년입니까? 혹은 노년입니까? 우리는 아마 우리가 살아가는 삶의 나이가 모두 다르듯 우리의 영적인 나이도 모두 다를 것입니다. 그러나 우리가 나이를 들어가는 것과 같이 우리가 그리스도 안에서 신앙생활을 해 나간다는 의미는 우리가 그리스도 안에서 조금씩 조금씩 성숙해져 가고 날마다 성숙해져 가서 결국에는 그리스도와 같이 되는 것입니다. 예수님께서 이 땅에서 보여주셨던 그 사랑과 그 자비와 그 은혜와 그 진리의 삶이 우리의 삶으로 우리의 삶이 그 삶을 따라 닮아가게 되는 것이죠. 그래서 우리는 온전한 사람이 되고 그리스도의 장성한 분량이 충만한 데까지 이른다라고 바울은 우리에게 이야기하고 있습니다. 때문에 우리의 신앙의 여정은 어려움을 만날 때마다 혹은 우리의 믿음이 흔들릴 때마다 혹은 우리가 너무 바빠서 우리의 신앙생활을 조금 뒤로 밀어놓을 때도 그러나 그 순간에도 우리는 쇠하지 않고 완전히 무너지지 않습니다. 우리는 그리스도를 닮아가는 그 과정 중에 있기 때문입니다. 오늘 하루 여러분은 그 과정의 하루를 또 살아가시게 됩니다. 이 과정은 우리가 그리스도의 사랑 안에 거하고 성령의 인도하심 안에 순종하에 나아갈 때 조금씩 조금씩 열매를 맺어가는 것입니다. 정신과 몸과 영혼이 균형 잡혀서 아름답게 성장해 나가는 아이를 생각해 보십시오. 건강한 청소년, 청년, 성숙한 어른을 생각해 보십시오. 우리의 영적인 여정도 이와 비슷합니다. 여러분은 어떤 어른이 되고 싶으십니까? 여러분이 꿈꾸는 그 가장 아름다운 모델, 그리스도와 같은 신앙의 그릇, 신앙생활은 여러분들에게 어떤 의미입니까? 오늘도 여러분이 그 그리스도를 향한 그 목표를 향하여서 한 걸음 더 성숙해져 가고 그 성화의 여정을 한 걸음 한 걸음 더 걸어가는 하루가 되시길 축복합니다. 그리스도 안에 거하십시오. 하나님의 사랑 안에 거하십시오. 그리고 오늘도 우리는 그리스도를 닮아가는 과정 중에 있는 제자라는 것을 기억하십시오. 우리 함께 기도하고 오늘 묵상을 마무리하도록 하겠습니다. 함께 기도하시겠습니다.